대전시가 자운대 일대에서 국방 가족들과 지역 주민들이 함께하는 제2회 민관군 화합 페스티벌을 개최했습니다. 이번 축제는 댄스 동아리 경연대회 등 다양한 시민 참여 행사와 함께 군용 장비 전시가 이뤄졌습니다. 또한 군복 입어보기, 군견 현장 분양 등의 특별한 자리가 마련됐으며 이 밖에도 K-POP 스타 시즌4 준우승 출신 정송환을 비롯해 지역 가수 축하 공연 등 다양한 축제 프로그램이 진행됐습니다.